చూడండి, ఇది పనగంటు కూర. మొత్తం అన్ని ఎరువులు లేకుండా మామూలు బాగా పండించుకున్నది. మామిడి చెట్టు, చుక్క కూర అన్నీ కూడా పండించింది. జామ చెట్టు ఇది. చూడండి ఫ్రెండ్స్, మా పూల మొక్కలు మొత్తం అన్నీ కూడా. మీకు ఒకటి చూపిస్తున్నాను చూడండి. ఆనపకాయ ఇది చూసారా? కాకరకాయ ఆనపకాయ మొత్తం కలిపి వేసాం, కోసేసాం ఎరువులు లేకుండా. ఇది పచ్చిమిర్చి, గులాబీ ఫ్లవర్. చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. మొత్తం అన్నీ వేసుకున్నా. లొకేషన్ మీరు కూడా సొంతంగా పండించుకోండి ఫ్రెండ్స్. ఇది